一、恩大家。 𠊎等大家。𠊎等大家。 二、該，該狗仔有狗舌。該片，該兜，該位。三、佢。 佢。 四、厥。五、這，係這隻，毋係該隻。這片，這兜，這位。六、哪兜， 哪兜係愛㧒忒个？ 哪兜係愛㧒忒个？ 七、哪位？ 哪仔？哪仔？哪仔？ 你在哪位？ 你在哪仔？ 八、你。 你。 九、吾。10、𠊎。11、𠊎自家。𠊎自家。𠊎自家。莫講你，𠊎自家乜無好食。 莫講你，𠊎自家乜無好食。 12、若。13、自家。自家。自家。到外地做事，愛好好照顧自家。14、大家。大自家。大自家。大自家。佢對人當惡，大家就盡惱佢。 佢對人蓋惡，大家就盡惱佢。 15、大人。大人講个話愛聽。